హాయ్ ఫ్రెండ్స్, నేను మీ రవి. మీరు చూస్తున్నది యంగ్ ఫార్మర్ ఎడిటర్ తెలుగు. ఫ్రెండ్స్, ఈ వీడియోలో మనకు వచ్చేసి కొంతమంది బ్రదర్స్ అయితే నాటుకోళ్ళు గురించి అయితే కొన్ని క్వశ్చన్లు అయితే అడిగారు. నాకు కాళ్ళు లేక రిప్లై ఇవ్వలేదండి. మీకు వచ్చేసి అది రిప్లై ఇచ్చే కన్నా మీకు ఒక వీడియో చేస్తే బాగుంటుందని చెప్పేసి ఆ క్వశ్చన్లన్నీ ఒక దాని పేపర్ మీద రాసుకొని మీకైతే ఆన్సర్స్ అయితే చెప్తున్నానండి. ఇది బేసిక్ క్వశ్చన్స్ ఇవి. చాలామందికి తెలిసి ఉంటుంది, కానీ అస్సలు తెలియని వాళ్ళు ఎవరైనా ఉంటే ఈ వీడియో చూడండి ఫ్రెండ్స్. మీకు అయితే కొన్ని డౌట్స్ అయితే క్లారిఫై అవుతాయి. మీరు తమ్మనేలు చూస్తారు కదండి, అందులో ఉన్న వాటి గురించి చెప్తాను మొత్తం. ఆల్రెడీ మీకు తెలుసుంటే చూడకండి, ఒక తెలియలేని వాళ్ళు మాత్రమే చూడండి ఫ్రెండ్స్. మీకు ఫస్ట్ క్వశ్చన్ చూసినట్టయితే మీకు కోడిపిల్ల పుట్టిన ఎన్ని నెలలకు గుడ్లు పెడుతుందని అడుగుతున్నారు. అంటే కోడిపిల్ల పుట్టినరోజు దగ్గర నుంచి కరెక్ట్గా ఎన్ని నెలలకైతే గుడ్లు పెట్టడం స్టార్ట్ చేస్తుందని అడుగుతున్నారు. ఒక బ్రదర్ అయితే అడిగారు. మీకు వచ్చేసి చూడండి, మనకి ఎప్పుడైతే కోడిపిల్ల పొదిగి బయటకు వచ్చిందో ఆ రోజు నుంచి లెక్కేసుకుంటే కరెక్ట్గా మీకు ఒక 6 months దాటిన తర్వాత ఎగ్స్ అనేవి స్టార్ట్ అవుతాయండి, పెట్టడం స్టార్ట్ అవుతుంది. ఆ తర్వాత వచ్చేసి మీరు పెట్టే ఫీడ్ని బట్టి కూడా, అది మీరు పెంచే కోడిపెట్ట జాతిని బట్టి కూడా అవి ఎగ్స్ ఎప్పుడు పెట్టాలనేది అవి నిర్ణయించబడతాయి ఫ్రెండ్స్. మీరు కొంచెం ఫీడ్ అది పర్ఫెక్ట్గా ఇచ్చి కొంచెం బలమైన ఆహారం, ప్రోటీన్ కలిగిన ఆహారం ఇస్తే మీకైతే కొన్ని అయితే 5.5 months కూడా పెట్టేస్తుంటాయి. అందులో మనకి బ్రీడర్స్ ఉంటాయి కదండి, మనకి పూరుకోళ్ళు ఉంటాయి, నాటుకోళ్ళు, పక్కా నాటుకోళ్ళు కూడా ఉంటాయి కదా. అవైతే మీకు కొంచెం త్వరగా అయితే పెట్టేస్తాయండి. అంటే ఒక 5.5 నెలలు 5 నెలలకి కూడా పెట్టేస్తాయి, కొంచెం ఫీడ్ అయితే కరెక్ట్గా ఇచ్చినట్టయితే. యావరేజ్గా అయితే 6 months దాటుతుందండి. 6 months కంప్లీట్ అయిన తర్వాత ఫస్ట్ ఎగ్స్ అయితే స్టార్ట్ అవుతాయి. మీకు పెద్ద వరుస పెట్టలు ఉంటాయండి, మీకు జాతి పెట్టలు అని ఉంటాయి. అవైతే మీకు 6 months దాటిన తర్వాత మీకు ఒక 7 monthsలో కానీ లేదంటే 8 monthsకి కానీ కొన్ని మీరు సరిగా ఫీడ్ అవ్వకపోతే ఒక 7-8 నెలలు అయితే పట్టేస్తుంటాయి అక్కడక్కడ. కొన్ని మంచి బ్రీడ్స్ అయితే అవి కూడా ఎగ్స్ అయితే తక్కువ పెడతాయండి. అది ఫ్రెండ్స్, మీకున్న కోడిపెట్టలు కరెక్ట్గా టైంకి గుడ్డు పెట్టాలంటే మీరు చిన్నప్పటి నుంచి అది ఎదిగేంత వరకు మంచి ప్రోటీన్ అయితే ఇస్తూ కొంచెం హ్యాపీగా అయితే పెంచితే కరెక్ట్ టైంకి సమయానుగుణంగా ఎగ్స్ అయితే పెడతాయండి. తర్వాత వచ్చేసి మనకి పుట్టిన కోడి పిల్లలకు మొదటి ఆహారం ఏవి ఇవ్వాలని అడుగుతున్నారు. నేను ఆల్రెడీ ఒక వీడియో చేశానండి, పొదిగించేటప్పుడు తీసుకోవాల్సిన జాగ్రత్తలు అప్పుడు చెప్పాను, కానీ చిన్నదే చెప్పాను. ఇప్పుడు మీరు కోడిపెట్ట పిల్లలు చేసిన తర్వాత మనకు పొదిగి దిగిన తర్వాత పిల్లలు అయితే చిన్నయండి, మనకి పెద్ద గింజలు అయితే తినలేవు. వాటికి మనం తేలికగా జీర్ణమయ్యే ఆహారం ఇవ్వాలి. తేలికగా జీర్ణమయ్యే ఆహారం ఇచ్చినట్టయితే అవి కొంచెం డైజెషన్ ప్రాబ్లం అయితే రాకుండా కొంచెం హెల్తీగా గ్రోత్ అయితే అవుతాయి. తర్వాత వచ్చేసి మనకి ఏంటి ఇవ్వాలి అని అంటే, మనకి సజ్జలు ఉంటాయండి, మనకి పల్లెటూరు లాంగ్వేజ్లో గంట్లు అని అంటాము, మామూలుగా అయితే సజ్జలు అని అంటాము. ఆ సజ్జలు అయితే మీకు తేలికగా జీర్ణం అవుతాయండి. అవి కొంచెం అప్పుడే పుట్టిన పిల్లలకి అంటే ఒక 3 days లోపున్న వాటికైతే అవి కొంచెం దంచి, బాగా పౌడర్లా కాకుండా చిన్న పొడిలా దంచి అయితే వాటికి వేసుకోవచ్చు. వాటితో పాటు ఒక 5 days దాటాక మనకి రైస్ పీస్ అవి ఉంటాయి కదండి, అంటే నూకలు ఉంటాయి కదా, ఆ నూకలో కూడా కొంచెం కలుపుకోవచ్చు. సజ్జలు అవి కూడా కలిపి ఒక 5 days తర్వాత అయితే వేసుకోవచ్చు. ఫస్ట్ అయితే మీకు సజ్జలు అయితే బాగుంటుందండి, తేలిగ్గా జీర్ణం అవుతాయి. తర్వాత చోళ్ళు అని ఉంటాయి, మీకు రాగులు అని అంటాం కదా, అవి కూడా మీకు కొంచెం వేసుకోవచ్చు, కొంచెం గుండ ఎలా దంచి వేసుకోవచ్చు. అవి అలా 15 days కంటిన్యూ అయిన తర్వాత మీకు మొక్కజొన్న ఉంటుంది కదా ఫ్రెండ్స్, ఆ మొక్కజొన్న కూడా కొంచెం పీసు తక్కువ పీస్ అయితే అది కూడా కంటిన్యూ చేసి వేసుకోవచ్చు. ఈ 3 మిక్స్ చేసి మీరైతే వాడుకోవచ్చు. తర్వాత వచ్చేసి మీకు మొక్కజొన్న కూడా డైరెక్ట్గా వేసుకోవచ్చు, కానీ స్టార్టింగ్లో కొంచెం పొడిలో చేసుకోవాలి, పొడిలో చేసి వేసుకోవచ్చు. కాకపోతే కొంచెం త్వరగా జీర్ణం అవ్వవు, ఎందుకంటే లోపలికి వెళ్ళి నాని అప్పుడు జీర్ణం అవ్వాలి. ఆ త్వరగా జీర్ణం అవ్వడం వల్ల అవి కొంచెం ఇబ్బంది పడుతూ ఉంటాయి. అయినా వాటికి అలవాటు అయిపోద్ది కాబట్టి పర్వాలేదండి. ఈ మీ మూడిట్లో ఏదైనా వేసుకోవచ్చు. మీకైతే సజ్జలు అయితే బెటర్గా ఉంటుంది. తర్వాత వచ్చేసి 3 days తర్వాత నూకలు సజ్జలు 2 కలిపి అయితే వేసుకోవచ్చు. తర్వాత ఒకటి యాడ్ చేసుకుంటూ వెళ్ళాలి ఏజ్ పెరిగే కొద్ది. అది ఫ్రెండ్స్. మీకు వచ్చేసి ఒక బ్రదర్ అయితే అడుగుతున్నారు, మనకి కోడిపెట్టలు ఎన్ని గుడ్లు పెడతాయని అడుగుతున్నారు. కోడిపెట్టలు ఎన్ని గుడ్లు పెడతాయని అడిగినప్పుడు మనకు వచ్చేసి ఒకటండి, ఖచ్చితంగా చెప్పలేము ఎన్ని గుడ్లు పెడతాయి అనేది ఆ బ్రీడ్ని బట్టి ఉంటుంది. తర్వాత వచ్చేసి మీరు పెట్టే ఫీడ్ని బట్టి కూడా ఉంటాయండి. మీరు ఫీడ్ కానీ మంచి ప్రోటీన్ ఉన్నది ఇవ్వకపోతే అవి అయితే రోజు తప్పించి రోజు గుడ్లు పెడతాయండి. గుడ్లు పెట్టే సీజన్ వచ్చినప్పుడు ఈ రోజు పెడతాయి, సరైన ఆహారం లేకపోతే ఈ రోజు పెడతాయండి, రేపు తప్పించేసి ఎల్లుండి పెడతాయి. అలా పెడుతూ ఉంటాయి. అలాంటప్పుడు ఎన్ని గుడ్లు పెడతాయి మనం చెప్పలేము.
మామూలుగా అయితే పూరుకోళ్ళు ఎక్కువ గుడ్లు పెడతాయి ఫ్రెండ్స్. మీకు 20-25 వరకు కూడా పెట్టే పెట్టలు అయితే ఉన్నాయి. పూరు పెట్టలు ఉంటాయి చిన్నవి. ఇప్పుడు మాకు ఉంది కదండి, అలాగే ఉంటాయి కానీ ఇంకా చిన్నవి ఉంటాయి. బాగా దేశీ నాటుకోళ్ళ టైప్లో ఉంటాయి. ఎంత దేశం ఉంటాయి అవి అయితే ఎక్కువ గుడ్లు పెడుతుంటాయి ఫీడ్ కరెక్ట్గా ఇచ్చినట్టయితే. మామూలు పెద్ద వరుస పెట్టలు ఉంటాయి కదండి, అవి అయితే మీకు వచ్చేసి 15 లోపే పెడతాయండి. ఒక 10-12 గంట ఎక్కువ పెట్టవు. మహా అయితే మీరు ఫీడ్ ఇస్తే 15 వరకు పెడతాయి. కొంచెం జాతి పెట్టకి పూరు పెట్టకి క్రాస్ అయ్యి పూరు పుంజికి జాతి పెట్టకి ఇలాగా సంకరపరుస్తారు కదండి, అలా క్రాస్ బ్రీడ్స్ ఏమైనా ఉంటే అవి వచ్చేసి మీకు 18-20 వరకు పెడతాయండి. మహా అయితే 16 వరకు కన్ఫామ్గా అయితే పెడతాయి, అంటే సంకరపరిచినవి. అలాగే రకరకాలుగా బ్రీడ్ని బట్టి అయితే పెడతాయి ఫ్రెండ్స్. మనం పలానా ఎంత అని చెప్పడం కష్టం. మీరు పెట్టే ఫీడ్ బాగుంటే మీకు ఎగ్స్ కూడా ఎక్కువ ఉంటాయి, ఎగ్స్ క్వాలిటీగా ఉంటాయండి, మీకు హ్యాచింగ్ పర్సంటేజ్ కూడా బాగుంటుంది. తర్వాత వచ్చేసి మీకు ఒక బ్రదర్ అయితే అడుగుతున్నారు, మనకి కోడి పొదుగు కాలం ఎన్ని రోజులు ఉంటుంది అని అడుగుతున్నారు. కోడి పొదగడం అందరికీ తెలుసు, కానీ ఎన్ని రోజులు ఉంటుందని అంటే అది కరెక్ట్గా అడిగితే 21 రోజులకి అయితే కంప్లీట్గా 21వ రోజు రాత్రికి మొత్తం పూర్తిగా అయితే పిల్లలు అయితే చేసేయడం జరుగుతుంది. పొదుగు దిగిపోవడానికి రెడీ అయిపోద్ది. మీరు హ్యాచింగ్ చేసినప్పుడు అయితే అదే కోడిగుడ్లు మీకు 20 డేస్కి 20 రోజులకి అయితే మీకు పిల్లలు వచ్చేస్తాయండి హ్యాచింగ్ సిస్టంలో. కొన్ని రకాల హ్యాచింగ్ సిస్టంలో కోడిపెట్ట అటకడం అయితే మీకు 21 రోజు కంప్లీట్ అయితే కంప్లీట్గా పిల్లలన్నీ వస్తాయి గుడ్లోంచి బయటికి. తర్వాత వచ్చేసి మీకు ఒక బ్రదర్ అయితే అడిగారు, పెద్ద వరుస కోళ్ళ చేత గుడ్లు పొదిగించవచ్చా అని అడుగుతున్నారు. పెద్ద వరుస పెట్టలు అయితే ఒకటండి, మనకి పూరుకోళ్ళు అయితే మంచి ఇంట్రెస్ట్గా పొదుగుతాయి, పిల్లల్లో కూడా చాలా సెక్యూర్గా కాపాడుకుంటాయి. మనం వాటికి సరైన రక్షణ కల్పించకపోనే కానీ కాకుల నుంచి కానీ గద్దల నుంచి కానీ అవి అయితే ఎలెక్ట్ అయ్యి పిల్లలు అయితే సేఫ్గా చూసుకోవడానికి అయితే పూరుకోళ్ళు అయితే నెంబర్ 1 ఫ్రెండ్స్. మీకు వచ్చేసి అదే పెద్ద వరుస కోళ్ళు అనుకోండి, వాటికి చిక్ కేర్ అయితే, వాటికి పుట్టిన చిక్స్ ఉంటాయి కదండి, వాటి కేర్ అయితే చాలా తక్కువ ఉంటుంది. ఎగ్స్ కూడా పొదిగేటప్పుడు సరిగా పొదగవండి. మనకు వచ్చేసి స్టార్టింగ్లో అవి గుడ్లు పొడిచేయడం కానీ గుడ్లు తోసేయడం కానీ లేదంటే అడకపోవడం కానీ చేస్తుంటాయి. అందు గురించి అయితే మీరు 1-2 సార్లు మీరు అతికించే వారికి దాన్ని అయితే మీరు కొంచెం ఆశలు పెట్టుకోకూడదు, అది కరెక్ట్గా చేస్తుంది అని చెప్పేసి. ఎందుకంటే అది పొందిగ్గా ఉండదు, గిరికేసి పొడి చేస్తుంటుంది. అలాంటప్పుడైతే మీరు తప్పనిసరిగా నాకు ఈ ఎగ్స్ ఇంపార్టెంటు, పిల్లలు రావాలని అనుకుంటే పెద్ద వరుస కోడి దగ్గర ఉన్న గుడ్లు ఏవైతే ఉన్నాయో అవి పూరుకోళ్ళు ఏమన్నా పెట్టలు అటికి ఉంటే వాళ్ళ దగ్గర పెడితే హ్యాపీగా పిల్లలు చేస్తాయండి. ఇవి కూడా చేస్తాయి, కానీ ఒక 1 or 2 టైమ్స్ అయితే అలవాటు పడిన తర్వాత 3వ సారి నుంచి ఇవి కూడా కొంచెం పొదగడం అయితే జరుగుతుంది జాగ్రత్తగానే. తర్వాత వచ్చేసి మా కోడిపెట్ట పొదుగుపై ఉండడం లేదు బ్రదర్ అని అడుగుతున్నారు. అదే కోడిపెట్ట పొదుగుపై ఉండట్లేదంటండి, అంటే గుడ్లు పెట్టి పొదిగిస్తాం కదా మనం, ఒక టబ్లో కానీ ఒక తట్లో కానీ వేసి ఇసుకేసి కానీ గడ్డేసి కానీ వేసి పొదిగించినప్పుడు అది పెట్టినే ఉండట్లేదంటండి. కొన్ని అయితే ఉంటాయి, ఆల్రెడీ అలవాటు ఉన్నాయి అయితే ఉంటాయి, వాటికి అవే వెళ్ళి కూర్చుంటాయి స్టార్టింగ్లో అయినా సరే. కొన్ని తొలిసూరి అయితే అంటే మొట్టమొదటిసారి కానీ రెండోసారి కానీ గుడ్లు పెట్టి అతికించేటప్పుడు వాటికి అవి అయితే వెళ్ళవండి. వెళ్ళకంటే అవి ఏం చేస్తాయంటే అంతకుముందు ఎక్కడైతే గుడ్లు పెట్టాయో అక్కడికి వెళ్ళి కూర్చుంటాయి, లేదంటే అసలు అటు పొదగాలనే ఆలోచన కూడా ఉండదు, మనం పెట్టినా కానీ ఉండకంటే పారిపోతూ ఉంటాయి. అలాంటప్పుడు అయితే మనకి పెట్టిన తర్వాత మన గుడ్ల మీద పెట్టిన తర్వాత ఒక గంప ఏదైనా ముయ్యాలండి, ఒక కేజీ కానీ ఏదైనా ఎదురు బొంగు ఉంటుందా, ఎదురు బొంగుతో చేసిన గూడే, ఆ గూడి ముయ్యాలి. ఆ మూసిన తర్వాత ఒక పూట కానీ ఒక రోజు కానీ ఉంచి అప్పుడు దాన్ని తీసి బయట వదిలి మళ్ళీ దాన్ని పట్టుకొని గూట్లో పెట్టి, అది ఏమైనా తింటుంది కదండి, వాటర్ అది బయట తాగేసి వస్తుంది కదా, లేదంటే మీరు పెట్టినా కానీ బయట తీసి పెట్టేసి మళ్ళీ అందులో పెట్టి 2వ రోజు కూడా ముయ్యాలి. అలాగ 1-2 రోజులు మా అయితే 3 రోజులు చేసి 4వ రోజు ఆ గంప తీసేసినట్టయితే అది అప్పటికే అలవాటు అవుతుంది. అలవాటు అయితే అది పొదగడం జరుగుతుంది. అక్కడి నుంచి కంటిన్యూగా అందు మీద ఉంటుందండి, ఎందుకంటే ఆ గుడ్లు దాని పొదగాలని చెప్పి దానికి ఇంట్రెస్ట్ అయితే వస్తుంది అలవాటు అవ్వడం వల్ల. అప్పుడైతే తప్పనిసరిగా అయితే పొదుగుతుంది ఫ్రెండ్స్. ఇంకా క్వశ్చన్లు అయితే ఉన్నాయి కానీ మీకు టైం అయితే మనకి పర్మిట్ అవ్వట్లేదు, వీడియో కూడా ఎక్కువ ఉంటే చాలామంది చూడట్లేదు ఇన్ఫర్మేషన్ ఉన్నా కానీ. ఒకవేళ సరే ఫ్రెండ్స్, మీకు చెప్పడం నాకు తెలిసింది నేను చెప్పానండి, ఇదంతా కరెక్టో కాదో మీరు చూశారు కదా, మీకు ఆల్రెడీ నాటుకోళ్ళ గురించి తెలిసిన వాళ్ళు ఎవరైనా చూసుంటే, ఒకవేళ నేను చెప్పింది కరెక్ట్ అనుకుంటే మీకు నచ్చితే లైక్ చేయండి ఫ్రెండ్స్, మీ ఫ్రెండ్స్కి అందరికీ షేర్ చేయండి, మన ఛానల్ డెవలప్మెంట్కి కొంచెం హెల్ప్ అయితే చేయండి ఫ్రెండ్స్.
ఓకే ఫ్రెండ్స్, మీకు నెక్స్ట్ టైం మళ్ళీ వీడియోల్లో ముందు వీడియోల్లో మీరు అడిగిన దానికి తర్వాత వచ్చేసి నాకు తెలిసినవి కూడా చెప్తూ ఉంటాను. వ్యాక్సిన్ గురించి మాత్రం నాకు కొంచెం టైం పడుతుందండి, చాలా లాస్ట్లో అయితే చెప్పడం జరుగుతుంది. మనం వ్యాక్సిన్ లెస్ అయితే పెంచడానికి అయితే ట్రై చేయాలి. స్టార్టింగ్ నుంచి మంచి ఫీడ్ అయితే ఇస్తూ పెంచాలి. ఓకే ఫ్రెండ్స్, థ్యాంక్ యూ ఫర్ వాచింగ్ ఫ్రెండ్స్.